Roll, camera, action. Hello দেশের জনগণ, সমস্যা টিভিতে আপনাকে স্বাগতম। আমি আছি জিকু আপনাদের সাথে এবং ক্যামেরায় আছে আমার লেমটাকালের বন্ধু কাকা। যাই হোক, আমরা আসি মূল আলোচনায়। এখন আমরা আইছি বিভিন্ন গ্রামে গঞ্জে আইছি, যেরা এই যে একটা দেখরা আপনারা, একটা নদী বয়ে যাচ্ছে, এখানে প্রতিদিন অবৈধভাবে মানুষে ফেলইন দিয়া মাছ মারে, রুঙ্গা দিয়া মাছ মারে। আমরা এখন এই জিনিসের প্রতিবাদ চাচ্ছি যে গ্রামে গঞ্জে যেরা অবৈধভাবে মাটি নেয় বন্দ থেকে, এর বাদে আপনার গাঙ্গে থেকে মাছ মারে, তাদের জন্য আমরা আজকে ভিডিও নিয়ে এসেছি। এবং এই মুহূর্তে আমরা, কিতা বা কইতাম পাউরিলছি। যে আমার মুখটা বেরিয়া কিলিন, অডিয়েন্স অকল বাড়ছে, তুই অতা সাংবাদিক অইবো নি, তোরে 10 বার কে দিয়ে মন কইতে, আইজ তো ভিডিও সাথে কইয়া বানানি লাগবো। আচ্ছা, কইয়ার, আচ্ছা, কইয়ার, সুন্দর করি কইয়ার, উবাও। কুন কথাত আছলাম আমরা? আছলাম ইয়ো, ও মাইনষে মাছ মারা। মাছ মারা, হ্যাঁ। অ্যাকশন কও, অ্যাকশন কও। অ্যাকশন। তারপর আপনারা এখন এই মুহূর্তে আমাদের সাথে থাকুন। কাকা, অউ দেখ পাইলিছি, আজকে টপ হিট সংবাদ পাইলিছি। অউ দেখ গে ফেলন দি মাছ মারে। অত অই গেছে কাম। অনো চল, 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 অনো চল, অনো চল, অনো চল। হ্যালো দেশের জনগণ, সমস্যা টিভিতে আপনাদেরকে দেশের সকল সমস্যা আমরা তুলিয়া ধরিয়ার। এই দেখউক্কা একজন জেলে ভাই অন্যায়ভাবে সরকারে এই গাঙ্গের মাঝে মাছ মাররা। তাইন প্রতিদিন হয়তো কি মানে এই দেশের সম্পদ নষ্ট কররা, অন্যায়ভাবে সরকারি এই গাঙ্গর মাছ মাররা, এরকম অহরহর অন্যায় কররা অনেক কৃষক ভাইয়াইন্তে। আমরা এই জিনিসটা আপনারার কাছে তুলিয়া ধরিয়ার, আপনারা যে যেখান থাকি আছইন ভিডিওটা শেয়ার করিয়া সব জনগণরে জানাই দেউক্কা। उठाइए ना। ফোন আইছে একটা। কইছে কাট মারছি। ওগুত কাট করেন। হ্যালো, সমস্যা টিভি থাকি জিকু কইরাম। কি? আপনার মেয়েরে ধর্ষণ করা অইছে? ধর্ষণর কেস নি? চল, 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 লগালগ চল, আইজ গরম নিউজ অইবো। আপনে 5 মিনিট উবাউক্কা আইয়ার। এই জিকু। হ্যাঁ? উবা, ধর্ষণ কেগে করছে আগে জান। ও বে, ওখান থেকে ফোন দি জিকাইলাই, ধর্ষণ কেগে করছে, বাদে আরেক বেজাল লাগবো। হ্যালো, ওই যে আপনার মেয়েরে ধর্ষণ করা অইছে, ধর্ষণ কে করছে ভাই? মন্ত্রী? হে, মন্ত্রী নি? ফোন কাট। আমরার চ্যানেল লইয়া যাইবো গি, কই যাইবা সাংবাদিক আর কই যাইবা ইয়ো। আচ্ছা ভাই, ঠিক আছে, ফোন রাখিয়ার, আমরা বাদে আপনারে জানাইয়ার। ইগুর গু যাইতাম না রে, বারো করতে যাইবো গি, যে ডাইল ভাত চিটা খাই, ওগুনো যাইবো গি, চ্যানেল ও যেতাত মাইনষে মাততা পারইন না, ওতা গরিব মাইনষর ওতা খালি তুলিয়া ধরি, আমরা তো সংবাদ খালি ছাপাই করার দরকার। ইচ্ছা তো অই গেছে, আমরা অন্য কুনু আনো যাই দেখি, কুনু গরিব কেউ কিচ্ছু করার না, ওতা তুলিয়া ধরি। ওই দেখ কাকা, পাইলিছি, ও আরো কেউ অবৈধভাবে মাটি কাটিয়া নের দেখ। হায় রে আমার কপাল, সারা জিন্দেগি গেল আমার মাটি বইতে বইতে, আমার জীবনে আর উন্নতি অইতো না। ও তো তা দরকার, ও তো আইজকু রিপোর্টার কে পাইছি, আরো কেগে গোসাই লাট ধর্ষণর কেস, আমরা টিভি চ্যানেল যাওয়াই তো। ও, ঠিক আছে, ঠিক আছে, কিওর ধর্ষণর কেস? ওতা কেস তুলমু, আও, চলো, চলো, চলো। যাই, চল। চল, চল, রেডি। এই জিকু বা, কিওর এমপি মন্ত্রীর ধর্ষণর কেস? আমরা ওতা কেগে মাছ মারার, কেগে মাটি কাটার, ওতা দিয়ে চলতাম। বাংলাদেশের মাইনষে তো ওতাও দেখে, তা তো তুলিয়া ধরমু। ওরে বেটা, নরম মাটি কুড়তে আরামসে মাইনষে কইন, আয়, আয়, আয়। চল, দিকে জিগাইলা করে, হুমকি দামকি দিয়া জিগাইস, আয়, কিতা করে। Right, camera, action. Hello দেশের জনগণ, সমস্যা টিভিতে দেখুন আবার একটা সমস্যা। এই মুহূর্তে দেখউক্কা আপনারা, একজন কৃষক ভাইয়ে সরকারি জাগা জমিন থাকি মাটি কাটিয়া প্রতিদিন নিরা, তাইন চুরি করইন। এ ভাই, আপনে সরকারি জাগা থাকি কিতা লাগি মাটি নিন, মাটি নিন কাটিয়া, অখন কউক্কা আপনে। ভাই, ইখান সরকারি জাগা নায় রে ভাই, ইখান আমার বাপর জাগা, আমার জাগা। দেখো, তর্ক করা দেখো, গরিব মানুষর, তর্ক করবে কেনে তুমি? আর সরকারি জাগা নাইও বালা, তুই, তোরও বালা, মাটি কয় ক্ষতি করতে না, মাটিরে তুই কষ্ট দিবে কেনে, কাটবে কেনে তুই? আমরা জানোস না, আমরা সমস্যা টিভি সারা বাংলাদেশ কুনু জাগা বাকি রাখি না। এ ধরনের শাস্তি আপনারা দাবি করবা, এর শাস্তি কিতা অওয়া যায়? একটা আপনারা কালকে ইয়ত, রাজপথো লামবা, এই ধরনের মানুষে দেশ নষ্ট করের, সম্পদ নষ্ট করের, দেশ নষ্ট করের। আমরা এই ধরনের কৃষক চাই না, এই ধরনের কুনু গরিব মানুষের এই ধরনের কুনু অপরাধ আমরা কিন্তু মানিয়া নিতাম পারতাম না। দেশবাসী, আপনারা কিন্তু, লাস্ট বার আমি কইলাম, বারবার কিন্তু আমরা কইতাম পারতাম না। আমরা সমস্যা টিভি যেখানো যাই, একবারও যাই। ওকে, ওকে, রাখি দিন। ভাই, আমার অন্যায় কিতা ভাই? সমস্যা টিভিতে আবারও তার অন্যায় সমস্যা এখান দেখাই দিলাই। হে বারবার তর্ক করে কিতার লাগি? গরিব মানুষের তর্ক করা নিষেধ ইখানে, জানো না নি? তুমি তর্ক করবায় তো এই মুহূর্তে ফোন দিমু, পুলিশে তুমারে ধরিয়া নিবো। তুমি কুনু শব্দ করবায় না। ফুয়া, তুমি জানো নি তুমি কার লগে মাতরায়? সমস্যা টিভির পরিচালকর লগে তুমি মাতরায়। সমস্যা টিভিতে আবারও নতুন করে সমস্যামূলক একটি ভিডিও নিয়া আমরা আইমু। এর আগ পর্যন্ত আপনারা সুস্থ থাকউক্কা, ভালা থাকউক্কা। চলো, চলো, চলো। গরিব অইলাম করি আইজ অলা নির্যাতিত অইলাম। নিজর জাগা, নিজর জমিন, আমার বাপর জাগা। অনো অখন তে ইতা সরকারি মানুষ নি না কিতা, আইয়া যেন আমারে অত ওয়ার্নিং ওয়ার্নিং দিয়া গেলা, দেশো থাকতাম পারমু নি আমি? এ বেটা জিকু, তুই ভাই যেমনে ধর্ষণর কেস শুনলে মুখে দেখলাম রা বার অইল না, অখন থাকি ইগুর গেছে যে সুন্দর করি মাতিলে। তুমার তান রে বা একটা কারবার। এগু আছিল এমপি মন্ত্রীর ধর্ষণর কেস। ইনো নরম মাটি করতে আর আমি বুঝো না নি। বাদে চ্যানেল বানানো হকলতা কইবা যে দুই চাইরটা ভাত খাই আর ওগুলো খাইতাম পারতাম না। বুঝছো নি? কিতা অইছে? বাংলাদেশর মানুষ ওগুলা নি। ই যেলা আমরা হুনো, আমরার পুতর বাইলে চলমু। যেলা যে জাগাত নরম মাটি, যে জাগাত দুর্বল জাগা, ওই জাগাত আমরা ওলা চলমু। সব বলো গিয়া হুদ্দা মাতিও না, তুমারও চাকরি যাইবো, আমিও ডাইল ভাত চাইরটা খাই, ওগুলো যাইবো। বুঝছো নি? আর ইটা তো মানষরে বুঝাইছি আমরা ন্যায় নীতি, বুঝছো না নি কিতা? মানষে ইখান বুঝবা যে আমরার ন্যায় নীতি কিতা, মনে মনে তো আমরা ন্যায় নীতি নাই, ইখান আমরা বুঝিয়া বুঝি।